หมอกลองที่มาตีกลองในงานหมอเหย้านี่ ผูกแขน ได้ทำพิธีผูกแขนหมอกลองเหรอ อยู่บ้านโคกสาบ ตำบลนาตาล คุมเหมือนเมียพญาคำมูล โดยยาแม่ลุม เนี่ยหมอกลองเพิ่นแหละนี่ ผูกแขนได้ ผูกแขนหมอกลอง อันนี้หมอเครื่องเสียง เครื่องเสียงก็ได้ผูกอยู่ได้ นี่ อันนี้ก็แม่นนี่ เจ้าของเครื่องเสียงเพิ่นละนี่ ผมยาวๆ ตั้งๆ นี่ เสื้อลาย เจ้าของเครื่องเสียงเพิ่นละ เพิ่นได้พากระเป๋านี่สองคนนี่ ก็ได้ผูกแขนเพิ่นได้ ประเพณีแนวนั้นได้ ผูกแขนให้อยู่ดีมีแฮง ว่าง่าย อันนี้ก็ทำพิธีผูกแขนเจ้าของเครื่องเสียง ผู้ให้ความบันเทิงรื่นเริงใจในงานอันนี้ ต้องได้ผูกแขนเขาเจ้าได้ ประเพณีของคนไทย เขาเจ้านับถือผี บ่าวเสือลายเพิ่นเป็นเจ้าของเครื่องเสียง ทีมงานเพิ่นนี่แหละ จักซื่อๆ ได้ดอก บ่จักเพิ่นเนาะ มิวสิกหยังก็บ่จักเด้ แต่ต้องเกี่ยวกับมิวสิกแน่นอนล่ะนี่ สิยาวยายังต้องใช้บริการเพิ่น ทีมงานเขาเจ้ามาหลายคนอยู่ได้ ทีมงานเครื่องเสียง ผูกแขนโดยยังไม่ลืม นี่ล่ะผูกแขน อันเจ้าของเครื่องเสียงให้อยู่ดีมีแฮง ในบริเวณบ้านโคกสาบ ตำบลต่างๆ เหย้าแล้วคุมแล้วก็ได้ผูกแขนได้ มันจักสิแล้ว ว่าง่าย ผูกแขนเจ้าของเครื่องเสียง ผูกแขนให้อยู่ดีมีแฮงเลยนี่ หมู่หมอจอนอะไรก็บ่จักได้ บ่ข้าก็ได้ หมู่หมอจอนก็บ่จักได้ อันนี้หมอจอนนี่ก็ลูกชายเพิ่นนี่ ลูกชายผู้ใหญ่กำมูล ลูกชายผู้ที่ถูกเหย้านั่นแหละ นี่ใครผูกแขนนี่ได้ ผูกแขนบ่าวเสื้อแดง เพิ่นจักเป็นไผดอก บ่จักดอก แต่เขาเจ้าเป็นเจ้าของเครื่องเสียง เจ้าปี่สีซอนี่ล่ะ มาในงานแบบนี้ งานผู้ใหญ่กำมูล มาในงานเหย้า งานคุมนี่แหละนี่ ข้ามาปลายยกเนาะ มาตอนบ่าย มาช้าดีกว่าบ่ได้มาเด้ ยังไม่ลืมได้เป็นผู้ให้พร ผู้แขนหรือให้พร ยังไม่ลืมเมื่อกี้นี่ นี่ล่ะ ยังไม่ลืม ไผบ่จักข้าเอามาให้เบิ่ง